일본어 한마디 안녕하세요. 준장 일본어 한마디입니다. 아들 아들 娘 딸 딸 딸 남 동생 남 동생 이모 여동생 이모 여동생 이모 여동생 형제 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 이모 사촌 묵고 사위 묵고 사위 묵고 사위 여메 며느리 여메 며느리 원 Sams 이모 어두 사모 사모 그녹 어두 사모 사모 네 caramel 사모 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 손이 장모 센조 선조 주상 센조 선조 주상 센조 선조 주상 신세키 친척 신세키 친척 신세키 친척 시청해 주셔서 감사합니다.